ผู้เอาเสามา เออ เพิ่นบ่ได้ไล่เนาะ มันบ่ได้แบบ ผู้สั่งมา เอาก็คุยกันเลย ฮะ คุยกันข้างในเลย เพิ่นไล่อยู่บ่แหละ 350 ป้าแสนบอกอะ เอาให้ 350 บ่ เพิ่นเอามามีแต่ 3 เมตร ว่าบ่มีตัวฮอด บางเสาก็บ่ฮอด เออ นั่นแหละ เด้ สามเสา อ่า โต นั่นแหละว่าจังว่าเพิ่น จะได้เจียนถิ่ม ใช่ไหมแท้อยู่บ่ต่อไปมานะ เนาะ เออ มันก็เอาเนาะ โอ้ยเมื่อยเลยเนาะ คือสิได้ส่ำนี้ เจ้าสิยับคางขึ้นไปก็มันก็จ่อพุ้น จ่อมันก็ต่ำเนาะ ต่ำเทิง เออ ต่ำเทิงบาดนี้ อ่า แล้วอย่ามาคิดอยู่นะ มันบ่ได้ติ ไปก็มีแต่ นี่ ตัวนี้ มีแต่ แหละพี่น้องก็โอเคแหละ ตามสร้างมัน อ่า เพิ่นแก้ได้ก็แก้ได้เนาะ เออ โอเค อ่า แก้ได้ คือเฮาอาศัยว่าตัวนั้นน่ะ ให้มันลง ฝังลงไปเลิก อ่า อ่า แน่นเนาะ เออ ให้มันแน่น ให้มันฮอด เวลาขุดน่ะต้องขุดให้มันฮอดดินเก่าเด้อพ่อเด้อ เพื่อมาฮอดมาถึงก็จนค่ำเนาะพี่น้องเนาะ กราบสบายดี สบายดีพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่อง YouTube บ่าวบุญเผย Channel อีกแล้วพี่น้องเอ้ย เอาพบพ้อกันมื้อนี้ก็อยู่ที่บ้านนาหอยเนาะพี่น้องเนาะ นี่ FC พี่น้องคือสิจำได้อยู่ดอกพี่น้องเอ้ยเนาะ กระตูบของทางแม่ตู้ แม่ตู้คูณ หรือว่าแม่ตู้อายุ 97 ปีเนาะ บ่าวบุญเผยก็เคยเข้ามาแล้วเทื่อหนึ่งพี่น้องเอ้ย แต่ว่ามื้อนี้ก็ทางบ่าวแสนเพิ่นมาถามไถ่เบิ่งเนาะ หรือว่าดำเนิน หรือว่าสิยกเฮือน หรือว่าสิตั้งเฮือน ยอเฮือนให้ลาวมื้อใดหั้นนะ เนาะ ทางบ่าวบุญเผยก็บ่ได้มาโดนเติบเลยแหละพี่น้องเอ้ยเนาะ พอดีว่าเมื่อกี้นี่ก็มาแต่หาแต่น้องรจนาเนาะ พี่น้องเอ้ย มาฮอดเฮือนแม่ตู้เพิ่นก็พอดีค่ำแบบมืดเลยนะพี่น้องเอ้ยเนาะ อีกอย่างก็บ่มีฟืนมีไฟแน่ เออ ไปจ้ะพี่น้องเอ้ย เข้าไปหาทางแม่ตู้เพิ่นก่อนเนาะ เอาจำได้อยู่บ่ ค่ำแฮง ค่ำแฮง เอาหลังจากจบทางแม่ตู้คูณแล้วก็สิพากันได้กลับแหละพี่น้องเอ้ย ถือว่าไกลพอสมควร เพื่อสิเมือฮอดบ้านฮอดเฮือนก็ประมาณอยู่ 9 โมงเนาะ เพื่อบ่าวบุญเผยออกไปหาเนาะ อยู่ไฮ่อยู่นาก็ประมาณ 10 โมงพุ้นแหละพี่น้องเอ้ย โอเคพี่น้องเนาะ เข้าหาทางแม่ตู้เพิ่นเลยเนาะ โอ้ เสียงแซวๆ อยู่บ้านเพิ่น พี่น้องเอ้ย มาฮอดตอนค่ำๆ พี่น้องเนาะ น่ะ ลาวคูนดินที่เตรียมปลุกเฮือนให้ลาวเนาะ ทางบ่าวแสนเพิ่นยังคุยกันอยู่พี่น้องเอ้ยเนาะ เป็นเฮือนเป็นห้องเสาหกต้นพี่น้องเนาะ สองห้อง รถแล่น เอาแล้วบ่ครับ สบายดีเด้อ อีหยังน่ะ คือบ่มีแม่ตู้เพิ่นไปไส แม่ตู้เพิ่นนั่งอยู่พุ้น เออ กำลังคุยกับมันข้างๆ มันอยู่ แล้วหากันนึ่งข้าวใหม่ๆ เด้อว่านี่ แม่น เออ นี่ เลยมาช่วงค่ำ เนาะ ป๋า ผักบัวหอมๆ เนาะพี่น้องเอ้ย น้ำในลาวก็มีฮ้านอู่น้ำเนาะ แม่น โอ้ ลาวได้หยังกินนี่เนาะ โอ้ แม่น ปิ้งปลา ย่างปลา ย่างปลา มีหมอลำน้อยอันหนึ่ง พอมี โอ้ เป็นหมู่ ใช่ไหม เป็นหมู่เนาะ หมู่คนเฒ่า โอ้ ไข่มีแล้วก็ยัง ไข่แล้วประมาณอยู่สามแตะเนาะ คนเฒ่ากินเนาะ คนเฒ่ากินอยู่ผู้เดียว แต่ปลานี่ก็ย่านเรากินบ่เบิดไม้หนึ่งดอกนี่ แม่นหั่นแหละ สมผัก คักแล้วบัดนี้มีอันดอกไฟด้วยนะ โอ้ อยู่แบบ ตะกี้บ่มีบ่ตะกี้น่ะ ตะกี้น่ะใช้ตะเกียงเด้ตะกี้น่ะ ใช้ตะเกียง ตะเกียงนี่เด้อยู่พุ้นน่ะ โอ้ เฮาคิดว่ามันเบิดยุคใช้ตะเกียงแล้วมันว่าเห็นแล้วยัง เอ้า ยังมีอยู่ นะ เออ บ่ได้มีมาแล้ว โอ้ ใต้แฟลตน่ะแมงไม้แมงตอกได้พี่น้องเอ้ย ใส่แฟลตใส่เลยนะ มาค่ำมาเนี่ยมื้อนี้เนาะบ่ครับ แม่นๆ รอบค่ำ บุกถึงกระตูบหน่อยแล้วเด้อ เด้ ก็จะเตรียมย่อเด้พี่น้องเฮ้ยเนาะ ย่อ ย่ออะไรทันบ่ มันทันเท่าไหร่ก็ย่อ ปล่อยชุดน้ำลัง เอ้ย มื้อใหม่บ่ได้บ่ ก็แล้วแต่เรื่องมื้อใหม่ เอาหรือว่าช่วยชาวบ้านกับมื้ออื่นน่ะ มื้ออื่น หาไม้มาต่อเสา หาไม้มาต่อเสา แล้วแหละ มื้อ มื้อหน้าพุ้นแหละ มื้อหน้า มื้อหน้าเป็นมื้อใด มีแต่มื้อศุกร์แล้วเป็นมื้อใด เบิ่งเด้อ วันเสาร์ มื้องามค่ะกับมื้อ 6 ค่ำพุ้นแหละ อันนี้จักค่ำแล้วมื้อนี้ มื้อนี้ก็ 4 บ่ 4 ค่ำ 4 ค่ำบ่ แน่ ได้ ได้ คันว่า 4 ค่ำ ห้าหกพอดี ถึงวัน ต้องวันเสาร์เลย คันหก คัน 4 มื้อนี้ มื้อนี้วันหยังมื้อนี้ วันเสาร์ได้ วันศุกร์ บ่ ศุกร์ วันพฤหัสมื้อนี้ ได้อยู่ เสาร์ เออ เสาร์ ถึงวันเสาร์ ถึงวันเสาร์ แน่ ศุกร์เสาร์นี่ได้ ศุกร์เสาร์ได้ ได้ ศุกร์เสาร์ เพราะว่าเฮาเฮ็ด ได้ บ้านเฮาเฮ็ดบุญก็ถึงมื้อบุญได้ 6 ค่ำเด้ วันเสาร์เฮาว่าสิยังอยู่เชฟโปนบัด ไปเชฟโปนสองมื้อ วันเสาร์ เอาเลื่อนเบิ่งเอา เอา ไล่เบิ่ง วันอาทิตย์เด้ เสาร์อาทิตย์ หรือวันจันทร์เด้ จันทร์บ่ได้บ่ วันจันทร์เด้ วันจันทร์มันถือวันแขกบ่ วันแขก วันจันทร์ ถ้าวันอาทิตย์นั่นน่ะ เสาร์อาทิตย์นี่สิได้อยู่ นี่ว่าสาม ศุกร์เสาร์อาทิตย์นี่ได้บ่ เออ ได้ วันอาทิตย์ เสาร์อาทิตย์ได้ ศุกร์เสาร์อาทิตย์ได้บ่ ได้ คันว่ามันผ่านวันศุกร์แล้วมันวันอาทิตย์ได้ โอเค เสาร์ อาทิตย์ มื้อนี้วันพฤหัสมื้อนี้ เออ มื้อนี้วันพฤหัสมื้อนี้ วันพฤหัสนี่ พฤหัส ศุกร์ มื้อวันศุกร์ เออ ศุกร์ เสาร์ ยังสามมื้อ เฮาต้องลงมาตอนแลง มื้อศุกร์เฮาต้องอยู่พี้อยู่บ้าน วันเสาร์ วันที่สองมื้อเนาะ สองมื้อ สบายดีไหมตุ๊ สบายดีเด้อพี่น้อง โอ้ย เพิ่นสิเตรียมย่อว่ามื้ออื่นนี่จักบ่ มื้ออื่นแม่นเฮ็ดเวียกเนาะ เอ้า ว่าตกลงกันแนวนั้นแล้ว มาว่ายังเช้านี่นะ ยังว่าล่มกันในเขตเพิ่นนั่น โอ้ย แล้วมาเบิ่งตัวจริงหมดแล้ว แล้วมาเบิ่งก็มาเบิ่ง ซั่นก็มื้อนี้ว่างมืดมื้อ มื้อนี้เด้รอถ่าอยู่ว่างมืดมื้อ บ่ว่าแซน โอ้ บ่แซนก็ยัง คือเฮาว่า เฮาก็ยังบ่ทันได้เห็นภาพเห็น เฮาก็ยังบ่เข้าไปว่าตัดสินใจที่นะ เฮาต้องมาเบิ่งก่อนนะ แม่นแหละ โอ้ พี่น้องเอ้ย มันก็สิปานนี้แหละ 50 60 เซน คือในไหนนี่ เฮาต้องใส่ตีนบ่น่ะ บ่เคยเป็นที่นี่เทื่อใด ลองบ่ ตั้งแต่เฮาเฮ็ดเฮือนมาเนี่ย ก็ตามที่เฮาสร้างเสาไว้นี่ ตัวอย่าง เฮาจะได้แบบรถ บ่ อันนี้คือ แล้วเอาเสามาต่ออีก แต่ต่อเสาอันนี้ เออ ต่อมาอีก แล้วเฮาให้มันพ้นตามดินประมาณขึ้นสัก 20 เซนนี่ก็โอเคเลยนะ 20 หรือ 30 แต่ว่าตัวนั้นน่ะเฮาฝังลงให้มันฮอด ฝังลงหลุม ให้มันฮอดดินตัวเก่ารถนี่ เออ ฝังน่ะ ต้องหามาฝังให้มันฮอดดินตัวเก่า โอเค โอเค แต่ว่าเดี๋ยวเฮาบ่ฮอดดินตัวเก่ามันสิซุดลงไปอีกนี่ แม่นแหละ ซุดแล้ว โอเค ว่าซั่นน่ะนะ ว่าซั่นนะ แล้วมาแล้วยังว่าเอาว่าเสาต่อเสาแล้วมาจุกันแหละ คิดว่าเหล็ก 12 นี่สิจับเสียบคือว่าสี่ด้านเลย โอเคนะ เออ แต่ว่าคักแท้ก็ เออ ใส่เหล็กทั้งกลางเลยคักแท้ จับกันเลยติ มันจับกันเลยโลดเด้ ลองเบิ่งโลดนะ สีมือช่างสิเฮ็ดให้เบิ่งจักหน่อยนี่ เออ คันแน่ว่าตกลงว่า ประมาณนั้นส่ำนั้น ข้าพเจ้าสิหามาให้ได้ หามา แต่ว่าตกลงบ่ โอเค บ่ก็บ่ได้เนาะ ก็คำว่านั่นก็บ่ คันมันบ่ คำว่าบ่ต่อมันก็บ่ได้ มันสิบ่ได้แบบมันได้ บ่ได้อยู่เลย แบบมันเนาะ เออ มันบ่งามพี่น้อง เฮาเฮ็ดแบบใด คันสิปงใช้ดินก็อิงตามได้ ตัวนี้ก็ได้ บ่เอา คันว่าเอาแล้วก็ เอาอย่างไร ถ้าว่าแบบนี้นะ ถ้าปงใช้ดินนะ ตัวเก่าเรายังเหนือกว่าได้ เออ อ้าว ดีได้มันต่ำเนาะ เออ เอาให้คักกว่าเลยติ เอาเฮ็ด ในกรณีจังไดมันก็ได้ต่อแหละ ได้ต่ออยู่แล้ว เอาให้มันสูงเข้าไว้ซะ สูง สูงเข้าไว้ดีกว่า คือสมมุติว่า อันพอสร้างว่าเท่าไหร่ก็คือ 5 แสน 5 แสนเนาะ แล้วก็วันนี้ ความสูงมันเท่าไหร่ก็ 60 เซนความสูงอยู่เด้ อันนี้มันก็ เออ 80 เลยเด้ 80 ปลาย 80 บ่ บวกอีก 60 เซนบ่ คูณขึ้นอีก 60 เซนแล้วมันขึ้นมา เอา 70 ซะ เอา 70 แล้วพอจ้ะ เพื่อพังดินบ่ มันตกที่เลยนี่เนาะ 70 เซน ช่ำนี้โอเคเลย ช่ำนี้สูง ความสูงแม่นบ่ เสานะบ่ จากอันตัว 70 เซนน่ะ มืดเด้อพี่น้องเนาะ เฮาหลังจากว่าเฮาตั้งขึ้นมาเลย เปิดไฟกะ ตัวต่ำมัน ดับเองพี่น้อง เป็นหยังวะ ต้องตกพีมันไขได้ แต่แม่นสูงขึ้น เพราะว่าไปยังเขาจะเอาสูง เขาพังดินน้ำพร้อมเด้ เออ เอาไปอยากให้มันสูงแน่ น่าจะแบตอยากเบิด ซื้อเสาแล้วก็บ่แล้ว ซื้อเสาแล้วบ่แล้ว แล้วมวยต่อก็ประตู ประตูไปขึ้นไว้ได้กับมันเป็นอย่างไรว่าเนี่ย มันบ่ต่อ มันบ่ บ่ต่อ เพราะมันบ่ เออ มันก็บ่ได้อยู่แล้ว งามเนาะ ลูกว่าได้มันก็ได้ ลูกว่าโอ้ย บ่คักก็แล้วแต่ลูก ผู้ใดมีแท็กมาใส่แท็ก โทรศัพท์มันยังเลยครับ ต้องได้ต่อ คือเว้านะ คันบ่ต่อเป็นไปบ่ได้แล้ว พวกเฮายังบ่ให้ยกขึ้น มันแก้ไขยาก แก้ไขยาก ต้องไปต่อนะ นั่นหนึ่งโลดสองมา ข้าพเจ้าคิดว่าเฮ็ดให้ความมันแน่นอน มันแน่นแฟ้นนะ เพราะว่า เออ จะน้อยเพราะว่าทางอัน FC ว่า โอ้ย ช่างนี่ไม่ใช่อยู่กินแต่เงินแท้ เพราะว่า อย่าให้มันละเอียดนะ เห็นในความมั่นใจอยู่แล้วนี่ไหน แต่ทาง FC มาเบิ่ง โอ้ คักและช่างนี่เฮ็ดแน่นอนเลย โอเคแล้วนะ แม่น นะเนาะ เออ เออ ง่าย ความมั่นใจด้วย เออ ว่าความมั่นใจอยู่เลยเนี่ย คือว่าแซนเนี่ยเนาะ เพราะว่าเฮาตอนที่ว่าได้ไปนั่นก็บ่ได้บ่พ้อทางเพิ่นก่อนเนาะ แม่น สั่งไม้สั่งตอกเพิ่น เพิ่นเลยมาให้ คือเนี่ยมันบ่ได้ตามแบบมัน คือเสานี่เฮาบ่ได้สั่งนำลาวนี่นะว่าบ่ ไหน เสานี่ บ่ บ่ เป็นจั่งใด บ่ได้สั่ง บ่ได้สั่งนำเจ้านี่นะว่า บ่ อ๋อ โอ้ย คันไปสั่งนี่มันก็เป็นอย่างนี้บ่ จริงๆแล้วนะ มันต้องไล่นะ มันต้องเอาซั่นก็ต้องชัวร์เลยเนาะ แนว อันนี้มันจักเมตร 3 เมตรหนึ่งบ่จัง 3 เมตร ต่ำสุด 2 เมตร 50 60 มันได้ชุมชันนะ เสียว่าจะใครไหนเพิ่นไล่ว่าถืกเสียมันก็อย่ามัน เออ อย่ามันเสียมันเนาะ เสียมันเลยต้อง แต่ว่าตัวเสาหลักมันนี่มันต้องได้ อันหลักๆ นี่ 4 เมตร นี่ได้ไปเอาเสามาต่อไว้ก่อนก็ได้บ่ ฮะ เฉพาะยุกก็ได้มื้ออื่น หาเสามาต่อ เออ ได้ ได้ เออ เอาเตรียม วันนี้ ไว้ก่อน วันนี้ เออ ยุกบ่ได้วันนี้ เป็นวันนี้ เป็นมื้อวันอาทิตย์ วันอาทิตย์ วันอาทิตย์ เป็นวันอาทิตย์มื้อนี้เนาะ วันอาทิตย์ดีกว่า เงินเด้ ฮะ เฮ็ดแล้วก็จั่งเอาบ่หรือว่าไง เอ้า อันนั้นก็เบิกก็ได้ ครึ่งหนึ่งก็ได้ เออ เบิกครึ่งหนึ่งก็ได้ บ่ตัว บ่ต้มดอก อันนี้ความจริงเลยนี่ คันแน่ว่านั่นเขาโยกเครื่องมืออุปกรณ์ที่เจ้าครบนี่ มื้ออื่นเขายกเลยนะ แสดงว่าบ่เกิน 2 มื้อ 3 มื้อ ค่อยมุงให้มันแล้วเลยแหละ ซึ่งก็ว่าซั่นสิฝากไว้ในตู้เด้อ จ่ายเพิ่นพุ่นแหละเนาะ ได้บ่ ด้วยได้ เดี๋ยวบ่ เดี๋ยวเอาให้ลาวเลยก็ได้บ่เนาะ บ่ให้มีปัญหา เพิ่นรับผิดชอบตัวนี้ บ่เป็นหยัง เรื่อง เรื่องเพิ่น เรื่องของลาวอะ มั่นใจกันแล้วนะ ลาว บ่ ย่านเป็นห่วงไปตู้อีกกัน เออ บ่ได้ เออ ให้แต่ให้ลาวครึ่ง ลาวเบิก ลาวครึ่งหนึ่งก็ได้ จ่ายครึ่งหนึ่งก่อน เจ้า เจ้า ครึ่งหนึ่ง เอาจ่ายครึ่งหนึ่งก่อนก็ได้ ครึ่งหนึ่ง 250,000 พอได้ตั้งแต่อัน เพราะว่ามื้อนั้นก็มีแต่สิเอาเงินในตัวนั้นแหละเด้อ ประตู ที่ว่าลูกแจ้งมื้อนั้นน่ะ ประตูบ่ฮู้อยู่แล้วว่าลูกแจ้งเท่าใด แจ้งว่า 5 ล้านเนาะ แล้วก็สิเอาเงินตัวนั้นน่ะ แบ่งเงินตัวนั้นน่ะให้เพิ่นมาต่อเสานี้เนาะ อย่างนั้นจ้ะพี่น้อง เฮาก็อยากให้มันคักแน่เด้ แม่น แนวว่าเกิดความมั่นใจเด้ แน่เนาะ เออ มั่นคง เพราะว่าเฮาเฮ็ดไป เฮาก็บ่อยากให้มันเสียชื่อเสียเสียงว่าซั่นซะ เออ อยากให้มันแน่นมันแผ่น เออ ยังว่ามื้อหน้ามื้อหลัง ยันว่ามันมีงานต่อไปอีก เว้าบ่ได้ โอ้ เว้าบ่ได้เนาะ เออ เฮาบ่อยากให้เสียชื่อเสียเสียงเฮาคือกันนะก็ได้ เพิ่นได้เฮ็ดแล้วก็เฮ็ด เออ ให้มันนั่น เพราะว่า โอ้ มันกลางมันทั่วเนาะ แน่เนาะ สร้างเงินอยู่อะ กินแต่เงินแม่นบ่วะ ไปนั่นน่ะ นี่ใครแล้วเฮ็ดเฮาต่อ เฮ็ดคักๆ กันแหล้วเนาะ โอเค คักเนาะแม่ตู้เนาะ อันนี้พังดินเรียบร้อยแล้ว เฮาได้พังดิน 40-50 เซนแล้ว โอเคนะ เฮาก็มั่นใจอยู่แล้วนะ มันเป็นอันนั้น มารอบค่ำ รอบค่ำ เออไป ตรงหัวรถไปหยัง น่ะ ตู้ ได้หยังกินแลงมื้อนี้ตู้ กินปลา ปลา ปลา ยังทันได้ เพื่อนนี่เอาให้ เพื่อนนี่เอาให้ ยังทันได้กินแล้ววะ ยัง 250,000 เด้อ ลองเด้อ ยังอีก 250,000 คือเก่าเนาะ นี่ 250,000 ค่าต่อเสาอันบ่ เออ ต่อเสา หาเสา ไปหาเสามาต่อ 500,000 ยังอีกครึ่งหนึ่งก่อน เอาจ่ายครึ่งหนึ่งก่อน ให้เพิ่นเอามา ยังมาเรียบร้อยก่อน โอเค โอเค จ่ายก่อนแม่น 250,000 บ่ เออ ตัวต่อเสานี่นะ แต่ว่าตัวอัน ค่า ช่าง งามเลยช่างเอ้ย เจ้า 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 ครับ เออ มีแต่มอบให้ช่างว่าจัดให้มันโอเคนะ ว่าแล้วก็ โอเค โอเคเลย มั่นใจกันแล้วนะ โอ้เนาะ เป็นแท้ ไม่ได้เลื่อนมาบ่ได้ก็บ่เคยพ้อเหตุการณ์แบบนี้เทื่อ ช่างเสาบ่แล้ว ช่างเสาบ่แล้ว คันเฮาสิตั้งไป มันบ่แม่นช่างเสาบ่แล้ว มันคือผู้เอาเสามา เออ เพิ่นบ่ได้ไล่เนาะ มันบ่ได้แบบ ผู้ช่างมา เฮาก็คุยกันแล้ว ฮะ คุยกันข้างในแล้ว เพิ่นไล่อยู่บ่แหละ 350 เปอร์เซ็นต์บอกอะ เอาให้ 350 บ่ เพิ่นเอามามีแต่ 3 เมตร มาบ่มีตัวฮอด บางเสาก็บ่ฮอด เออ นั่นแหละ เด้ สามเสาหั่น โต นั่นแหละว่าจังว่าเพิ่น จะได้เจียนถิ่ม ใช่ไหมแท้อยู่บ่ต่อไปมานะ เออ มันก็เอานะเว้ย โอ้ยเมื่อยเลยเนาะ คือสิได้ส่ำนี้ เจ้าสิยับคางขึ้นไปก็ มันก็เจาะพุ้น เจาะ มันก็ต่ำเนาะ ต่ำเทิง ต่ำเทิงบาดนี้ และอย่ามาคิดอยู่นะ มันบ่ได้ติ ไปก็มีแต่ นี่ ตัวนี้ มีแต่ นะพี่น้องก็โอเคแหละ ตามช่างมันว่า เพิ่นแก้ได้ก็แก้ได้เนาะ โอเค แก้ได้ คือเฮาเอาใส่ว่าตัวนั้นน่ะ ให้มันลง ฝังลงไปเลิก มันแน่นเนาะ เออ ให้มันแน่น ให้มันฮอด เวลาขุดน่ะต้องขุดให้มันฮอดดินเก่าเด้อพ่อเด้อ เด้อ ขุดให้มันฮอดดินเก่า มันจังแน่นน่ะนะ ฝังลงฮอดดินเก่าเลยเด้อ เวลาข้อยมาเฮ็ดจักหน่อยนี่ ข้อยยังบ่ทันได้อันนั้น มันยังสิปรับเองบ่ สิเจ้าให้สิเจ้ามาเบิ่งกันก่อน แม่นแล้ว มันโอเคเนาะนี่ จังดินถมยังต่างๆนะ ข้อยปลูก กะว่ามัน มีแต่นัดกันมื้อวันอาทิตย์เด้อ ตำสูงไว้ วันอาทิตย์จ้ะ เจ้า เจ้า อาทิตย์ วันอาทิตย์ว่าจังซี่ เป็นมื้อยอ มื้อยอ คือ มื้อยอเลย มื้อนี่เตรียมไว้ก่อน เตรียมไว้ เพราะว่าเฮายังบ่ เฮานี่ได้ยังบ่ทันได้พร้อม แม่น เพราะว่าบ่ใช่มีเวียกไปพุ้นน่ะนะ เฮาก็สิไป แม่น ก่อน เพราะว่าเฮาอยากมาเบิ่งนำซี่นะ คันเฮาสิว่าปล่อยเฮ็ดเรื่องก็ ส่วนว่ามันผิดนั่นนี่มาแหละ แม่นนั่นนะ มันก็ เออ ก็บ่ได้ อีกแบบหนึ่งเนาะ สิมาแก้ไขอีกหลังนะ เฮาเข้าใจอยู่ว่าช่างมันอยากแล้วอยากไว เออ มันก็ เพราะว่ามันย้านฝนตกฟ้าลงนะ เพราะมันมอแล้วเนี่ย มันเดือน 4 แหละ กันเจาะเข้ามาแล้วเนาะ โอ้ยจะได้ ว่าตัวนี้ไง นั่นอยู่แล้วว่าโอเคอยู่ว่าคือขาง โอเค โอเค โอเคแล้ว เดี๋ยวไปเอานั่นก่อนแม่ตุ๊ เดี๋ยวว่าจะไปเอานั่นก่อนเด้อ เล็กตะปูเด้อ ปูเอาไว้ เอาเล็กตะปูก่อน เฮ้ย วางเหยียบมันเลย คนโตผู้ชายก็ได้ เออ บ่เหยียบหรอก มืดตื้อๆเนาะแม่ตู้เนาะ เออ มืดแท้นี่ โอ้ย ตู้จะได้เฮือนใหม่แล้วบาดนี้ สาธุ เอ้ย สองคน เออ นอนกระท่อมมันก็ตกฟ้าผ่าลงก็ย่านมันหัวมันย่านอยู่เนี่ย มันบ่แน่นเนาะแม่ตู้ แล้วจังหวะมัน วันนี้ก็ เออ แล้วยังว่า อ้าว นี่ก็ยังล่มมา มันก็ยังปิ้งแล้ว เออ ไม่ใช่ช้างว่าซั่น ช้างก็มาอยู่ให้หน้า ตู้แล้วพี่น้อง ช้างอยู่ให้หน้าเด้อบัดนี้ เดี๋ยว ตู้เอ้ย สบายดี มารอบค่ำเนาะ เจ้าเราอยากเข้าแล้วบ่จักอัน ยังอยู่บ่ เออ ได้ปูได้ปลามาใช้บ่เมื่อกี้นี่ เฮือนนี่เด้ อ๋อ เฮือนเขาเจ้าแบ่งให้ จักหน่อยก็ได้เฮือนใหม่แล้วนี่ จักหน่อยก็สิได้ขึ้นเฮือนใหม่แล้วนี่ บ่เฮิง บ่เฮิง บ่เฮิงแล้ว ทิศปลายเนาะ แม่นๆ มื้อวันอาทิตย์ก็เป็นมื้อยอ เชียด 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 แต่ว่าคายมันบ่สูง มันคายมันสูง ยันสองสามมื้อแล้ว เออ ง่ายก็ต่างช่วย ต่างช่วยกันเนาะ แม่นๆ ต่างช่วยกันพี่น้อง ถ้ามันเทิงกันนี่โห สั่งลูกน้องมาก็ มีไผมาหานำแน่แม่ตู้ มีบ่มื้อนี้ นี่ มี มีไผ บ่ฮู้ บ่ฮู้ผู้ชายบ่ บ่ฮู้ผู้ชาย โอ้ อันนี้เล็กตะปูเขาใช้ตอก ตอกกันนี่แหละ ว่าแต่ว่าทางเมืองชน เล็กตะปูนะ อ๋อ เอาเงินนำเพิ่นไปซื้อ อ๋อ แม่ตู้ซื้อเล็กตะปู เจ้า เจ้า เงินอันนั้นเด้ โอ้ เพิ่นผู้มาอันนั้นนั่นเด้ เพิ่นมอบเงินให้ อ๋อ ก็เลย นั่นเด้ เลยเอาไปซื้อตะปูตอกก่อน เลยว่าให้แม่สิซื้อเหล็กตะปูช่วย พวกนั่นก็แล้วแต่แม่ อ๋อ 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 โดย โดย เพิ่นแล้วต้องการก่อนแล้วแม่แล้วก็ โดย โดย ช่วยให้คือเพิ่นบอกหั่นแหละ เออ อันนี้ก็จะเฮ็ดนะว่าแล้วกันเนาะ เออ โดย ว่าซั่นติ อ๋อ โถ่ สามแก๊สพี่น้องเอ้ย สามแก๊ส ใช่ปะ เลข 6 เลข 6 เลข 8 เลข 10 ถือบ่ โอเค โอเค ถูกต้อง อย่างละแก๊สเนี่ย แม่ตู้เด้อ แม่ตู้เด้อ เลขตะปู เจ้า เบิดนี้ก็พอพี่น้องเอ้ย พอ ขอบมุกขอบใจนำเด้อลูกเอ้ย ก็เอาเงินของทั้งแม่ยายตาเนี่ยซื้อเด้อ นี่เด้อ กับผลไม้ได้นี่ เอาผักมาต้อนแม่ตู้นี่ รากไม้ แม่นแล้ว อุปถัมภ์ค้ำชูลูก เออ จนค่ำจนมืดเนาะแม่ตู้เนาะ ขนมเกณฑ์มื้อปีก็งมมา โอ้ย ความทุกข์นะแม่ สาธุ เออ ให้ลูกห่างลูกนี่แต่นี้ต่อไป โดย สมความมุ่งมาดปรารถนา อายุมั่นขวัญยืนเลย เงินให้ เออ ใช้ได้ตลอดกัน สาธุเนาะ เนาะ จ้า เอาซะ มีแต่ซั่นแหละ พวกลูกก็สิกลับเด้อ มีแต่ว่าให้พ่อช่างเพิ่น เจ้า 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 เตรียมเสามาไว้แล้วก็ โอเค มีแต่เตรียมเสาไว้แล้วก็มาขุดมาหยังอันฝังเสาไว้แล้วก็ เจ้า เจ้า เฮาพร้อมมีแต่ยกขึ้นเลย โอเค เท่านั้นแหละ แม่น เออ มื้อวันอาทิตย์กันคือว่าสิให้เพิ่นยกมื้อเลยก็ได้อยู่ แต่ว่าเฮาก็อยากมาเบิ่งนำซี้นะ แม่น เฮาอยากมาเบิ่งนำเพิ่น ถ้าว่ามันเป็นอันนี้มา โอ้ นั่นแหละ บ่มาเบิ่งนำกันซี้นะ มันจั่งบ่ติเนาะ แม่น มีแต่ติกัน พี่น้องเอ้ย ครับ ก็มีเวียกไปในเซโปนน่ะ แต่ว่าบ่ใช่บ่ได้เวียกหรอกทุกคนน่ะ แต่ว่าก็สิไปนำบ่จิตเพิ่น แม่น บ่จิตบ่คำมันเพิ่นมีเวียกก็ไปนำกันซี้นะ เออ เดินทางไกลแน่พี่น้องเอ้ย เนาะ ก็ตั้งใจอยู่ว่าสิพากันขึ้นมาอยู่ ว่าจักมื้อว่าสิขึ้นมาอยู่ แต่ว่าเฮาก็แล่นทางนั้นทางนี้แน่ ก็เลยขึ้นมาบ่ฮอดจักเทื่อ หลายทางแน่ว่าซั่นติตู้ เดี๋ยวคนเดียวมีหลายทาง โดย ก็ไปตามขั้นตอนเรื่อยๆ นะเนาะแม่ตู้เนาะ ไปใส่เด้อลูกกลับปะเด้อ ค่ำแน่ โดย ดีแฮงเด้อเนาะ ช่าง โดย โดย ไป ประตู เอาไว้ก่อนเด้อ ตู้ถือบ่ได้อยู่บ่นี่ บ่ จะน่าสิเก็บ เออ ทางช่างเก็บ มืดคักอีหลี ไม่เป็นลมก็มาให้แล้วเนาะ โอ้ย โอ้ย กลับปะเด้อแม่ตู้เด้อเนาะ เพิ่นเอามาให้แล้วเนาะ เนาะ ย่างมาส่งแม่ตู้เด้อ บ่เห็นหุ่ง ไฟก็บ่มีพี่น้องเอ้ย ที่นี่ก็ได้ ใส่แฟลชก็มันดับเนาะ นี่ มีแต่ลาวสิกะกลับปะ ลาวก็กินข้าวกินน้ำแล้วบัดนี้ กลับปะเด้อแม่ตู้เด้อ จ้า เออ มื้อผู้แลย่อเฮือนย่อชานมื้อแลพบกันใหม่เด้อ จ้า โอ้ย แม่ตู้พักผ่อนกินข้าวกินน้ำ บัดนี้สบายดีเด้อแม่ตู้เด้อ โอ้ย เดี๋ยวจะมีบ่อนไว้เลยเนาะ โอ้ย นอนเอาเจาะอยู่ เดี๋ยวนะ ทางอัน อ้ายช่างเราจังเฮ็ดให้พ่อเลี้ยงเนาะ ให้มีพ่อได้อยู่เนาะ ตีนคิงก็บ่ได้แล้ววะ ย่านมันถล่มลงกับปานนั้นเนาะช่างเนาะ โอ้ นักอัน มีแต่ขนมาใส่ ขนมาใส่วะ เออ ไปซะเนาะ เอาตัวกลับก่อนพี่น้อง ใช้กล้องไปอยู่ใช้ สบายดีเด้อเนาะ เอาพี่น้องเนาะ ขอตัวเดินทางไปก่อน เดี๋ยวกลับก่อน บัดนี้กลับเมือก่อนบัดนี้ โอเคพี่น้อง สบายดีเด้อพี่น้องเด้อ คันคอแฮง